హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ నీరజా సుమన్ వ్లాగ్స్. ఇవాళ జోడెగట్టుకు వెళ్ళే రూట్లో ఒక వాటర్ ఫాల్ ఉంది. దారి చూపెడుతున్నాను. జోడెగట్టుకు ఒక 2 కిలోమీటర్స్ వస్తుందనగా ఒక ఊరు ఉంటుందండి. అది బాబే జర్రీ. అక్కడ ఆగేసి లోపలికి వెళ్ళాలి. 8 మినిట్స్ అయితే అవుతుంది. నేను స్కిప్ చేయకుండా దారి తీశాను వీడియో. ఇలా లోపలికి వెళ్ళాలి. అక్కడ చెట్లు ఉన్నాయి కదా పెద్దగా, అక్కడికి వెళ్ళాలి. సౌండ్ వస్తుందండి ఫుల్గా, వాటర్ సౌండ్. ఇది ఎక్కువ శాతం ఎవరికి తెలియదు. ఒకసారి అన్నయ్య వెళ్ళాడు, సౌండ్ వస్తుంది అని వెళ్ళేసరికి అక్కడ వాటర్ ఫాల్ ఉంది. అందుకోసం మమ్మల్ని కూడా తీసుకెళ్తున్నాడు. కొంచెం వర్షం పడ్డది కాబట్టి కొంచెం మట్టి ఉంది. కింద వాటర్ ఉన్నాయి. అన్నయ్య వెనకాల మేమందరం వెళ్తున్నాము. ఇక్కడ వెనకాల మా వాళ్ళు వస్తున్నారు. అక్కడ ఊరు కనబడుతుందండి. అక్కడ నుండి స్ట్రైట్గా ఇటు వచ్చేసుడే. సైడ్ వెళ్తే ఇక్కడ ఆగండి, చాలా బాగుంది. మేమైతే పిల్లలతో సహా వెళ్ళాము. ఏమంతా ప్రాబ్లం అయితే కాలేదు. కొంచెం దిగేటప్పుడే ప్రాబ్లం అయింది.
అక్కడ సైడ్ నుండి పడుతున్నాయి. అక్కడికి వెళ్ళాము మేము. ఇటు కొంచెం అక్కడ చెట్టు అద్దం ఉంది. ఇంకొక వీడియోలో అయితే మొత్తం వాటర్ ఫాల్ మేము ఎంజాయ్ చేసి చూపెడతాం. బాయ్ అండి.